literally Cantonese words for daily objects. 手袋，手袋，背囊，背囊，眼鏡，眼鏡，太陽鏡，太陽鏡，黑超，黑超，波鞋，波鞋，高踭鞋，高踭鞋，平底鞋，平底鞋，牛仔褲，牛仔褲。